觀眾朋友遽來看，𠊎摎竹板講一段，保證生趣又好看。 哎，看這片，這片看，看𠊎面看這一段，𠊎學曉三句學囉，食得竹板𠊎毋多，講出來定著比佢好。 哎，敢正經比𠊎較好？ 看你跳下，你講講就知咧。 係啦，禮拜日暗晡6點半記得愛看哦。